তুমি একজন জনপ্রতিনিধি চেয়ারম্যান, দয়া করি তুমার মুখর ভাষাটা সুন্দর করিও। দূর বেটি, পয়লা বিসমিল্লাহ তো লাগাইলে মাত নাই মাত। আমার কিতা মুখর ভাষা খারাপ নি? আমি কুনুগুরে গাইল দিছি? আমি কিতা কুনুগুরে গাইল দেই নি? তুমি দূর বেটি কইলায়, কারে কইলায় দূর বেটি? তুমারে। আচ্ছা, অউ যে তুমি ব্যবহারটা আমার লগে করো, আশপাশ যদি কেউ হুনে, তে মানষে কিতা কইবো? কুন হালায় হুনতো? কুন হালায় হুনতো আশপাশ? আশপাশ কুন হালা আছে নি? দেখো চাইন এর মাঝে মাত নাই মাত মাতরায়। আচ্ছা, তুমার মুখো গালাগালি ছাড়া কুনু কিছু নাই। ইটা একটা গাইল অইলো নি? হালা কিতা গাইল না? দূর বেটি একটা গাইল না? তোর আরো বড় বড় হাড়ি আছে, ইতা তো দিতাম না। বুঝছি। হালা আর দূর কইলে কিতা গাইল অই যায় নি ওটা? কথায় আছে না, কুত্তার লেঙ্গুর যদি ঘি দি মাঞ্জে, তারপরেও সুজা অয় না। অউ তুমার অউ অভ্যাস। কিতা কইলা? আটো। কিতা কইতাম? কিতা কইতাম? কুত্তা, কুত্তা কে? এখন আমি তুমারে বিস্তারিত কইতে পারতাম না। এক জাগাত যাইরাম, যাইবায় না যাইতায় না কও। মাতিয়া আমি আরো ভুল করি। কুত্তা কে? আশ্চর্য বিষয়, কথার লগে বার্তা কইছি, এখন আবার আমারে প্রশ্ন কররায় নি। তুমি বেটি কও, কুত্তা কে? কুত্তা কইলে কেনে তে? কিতা কইলে তুমি আমারে? তুমি কও, কুত্তা কইলে কেনে? আশ্চর্য, তুমি ঘরো ই ব্যবহার করতে করতে এখন বাইরে বারইয়া তুমি অলগে আমি চেয়ারম্যান, চেয়ারম্যান। ভদ্রতার সহিত সবে জনগণে আমারে মাতায়। তুমি বউ অইলে আর কিতা অইলো? তুমার কি উচিত না তুমি ভদ্রতার সহিত মানষর লগে ব্যবহার করতে? মাতি তো, হ্যাঁ? মাতি তো। অউ নি ভদ্রতা তুমার? ঠিক, আর কুন ধরনর ভদ্রতা করতাম? আর কিতা করতাম? বুঝছি, আমারই ভুল অইছে তুমার লগে মাতাটা। আল্লার ওয়াস্তে আর মাতিও না, আটো। ও, ইখান তো পয়লা কইলে তো অতটা গড়ায় না, অতটা গড়ায় না, অনতে শেষ অই যায় মাত, মাত নাই মাত। আর এমন কুনু হালা আছে নি আমার ভুল ধরতা? আর, আও। সালামু আলাইকুম চেয়ারম্যান সাব, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। কিতা রে কুতি চুরর ফুয়া, কিতা খবর? কই যাস? বুঝলাম না চেয়ারম্যান সাব, আপনারে আমি সালাম করলাম, কত সুন্দর আদব দেখাইলাম, আপনে আমারে অউ কথা কিতা কইলা? হাছাউ তো, তুমি কিতা মাত মাতলায়? হে? একজন মানুষে চেয়ারম্যান সাব, ভাবির সামনে আপনার একটা কিন্তু একটা ইজ্জত আছে, একটা ওয়েট আছে ভাবির গেছে। এমন কুনু ব্যবহার করইন না যান, যে ব্যবহার জবাব দিতে গিয়া আপনার ইজ্জতটা নষ্ট অইবো। আমার কিন্তু খুব কষ্ট লাগছে। দূর হালার হালা, দূর হালার হালা, কুতি চুরার ঘরর কুতি চুরা। হে? তোর বাপে কিতা কুতি চুরা করছে না? কুতি চুরি করছে না? ও, আমি কিতা মিছা মাতরাম নি? আচ্ছা, তুমি মাতিও না। আমি কিতা মিছা মাতরাম? হালার হালা শাইটা কুনানর। হে? আমি কিতা বানাইয়া কইছি নি? চেয়ারম্যান সাব, আল্লাহর ওয়াস্তে, আগর মুরব্বি অকলরে, বাত, মুখ বন্ধ কর। আগর মুরব্বি অকলরে জিকা করবে, হালার হালা। তো না বুঝতে, তুই তো অখন বুঝরে না। আর বুঝিও তো মাততে নায়। চেয়ারম্যান সাব, আপনে কিন্তু ক্ষমতা পাইয়া দিন দুনিয়ায় ভুলি গেছইন। আপনারও পুরানা ইতিহাস আমরারও জানা আছে। হালার হালা শাইটা গুলাম, ই? তোর বাপে কতবার কুতি চুরি করলো, হে? আর আমার বাপে আনিয়া আমার ঘরর সামনে বিচার করলা, ইতা এলাকার মানষে সবে জানে। ওই শাইটা গুলাম, ইখান কিতা ভুলি গেছত নি তুই, হে? তুই আমারে ইতিহাস শিখাস নি বে, আমারে ইতিহাস শিখাস? আল্লাহ, তুমি একজন চেয়ারম্যান অইয়া তুমার মুখর ভাষা অত খারাপ কেনে, কও চাইন? হে? একটু সুন্দর করি তো মাততে পারো। একজন মানষে সালাম দিছে, সালাম লইতায় তো সুন্দর করি। ই গালাগালি কররায় কেনে? চেয়ারম্যান সাব, আপনে কিন্তু ক্ষমতার জোরে যেতা মনে চায় অতা মাতরা, ক্ষমতা সারা জীবন থাকতো না চেয়ারম্যান সাব। ও মাতখান হুনলায় নি? মাতলো কিতা হুনছো নি? মাতটা হুনছো নি? খালি আমার ভাষা খারাপ, খালি অখান তুমি দেখলায়। হে এলাকার সাধারণ জনগণ অইয়া চেয়ারম্যানর লগে কিলা মাতলো? হে? এই খাম্বা দিদার, তুই আমার পাওয়ার সম্বন্ধে জানোস না? হে? তুই আমারে কিতা টের দিরে নি? এই, তুই আমারে টের দিরে নি? মাঠে চলে আয়, মাঠে চলে আয়, দেখবে কত ধানে কত চাল, দেখিয়ে দিব তোকে। আচ্ছা, তুমি হালার হালা। ইয়া আল্লাহ, chairman sub, chairman sub, আপনারা কিন্তু ইতা ঠিক কররা না, চেয়ারম্যান সাব। আপনারে আমি কত শ্রদ্ধা করিয়া, সম্মান করিয়া সালামটা দিছি। আপনে একজন জনপ্রতিনিধি চেয়ারম্যান, আপনে আমারে যে কইরা চেয়ারম্যান সাব, ইগুলা কিতা কইরা আপনে বুঝতা পাররা নি? আপনে কিতা ব্যবহার কররা? মুখ বন্ধ কর। এই, হালা, আচ্ছা, হালা। আচ্ছা, তুমি কও চাইন। তাম্বা, তাম্বা, মুখ বন্ধ কর। ভাবি সাব। আচ্ছা, তুমি ইতা কিতা ব্যবহার কররায়? হে যে ইখান মাতের তো ঠিক দূর বেটি, আমারে মাততে দে। আশ্চর্য। তুই আমার, কইলাম না মাততে না। তুমি মাতো, তুমি মাতো না। তো তুমি দূর বেটি, দার বেটি, ইতা কিতা লাগা? আচ্ছা, তুমারে কে চেয়ারম্যান বানাইছে? কও চাইন, আমার মাথাত তো ধরের না। এই, তুমি আমারে কাউন্টার দিও না। তুমি কিতা উল্টা পাল্টা আমার লগে মাতরায়? আমি কে, তুমি কিতা ভুলি গেছো নি বউ অইয়া? এই খাম্বা দিদার, তুই কিতা মাতরে? কুনানো কিতা মাতরে তুই বুঝো? বারবার তোরে কইতাম নি মাঠো আয়, দরকার অয় মাঠো আয়, মাঠো আয়, ও না মাঠো আয়, খেলা, করি দেখাই দিমু। মাঠো গিয়া কিতা করতাম চেয়ারম্যান সাব? আপনার ক্ষমতার জোরে যেতা মন চায় অতা কররা। আপনে ইচ্ছা করলে বউততা করতা পারবা, আপনে একজন চেয়ারম্যান সাব। অইছে রে বাবাই, আর মাতিও না। কই যাইতায় যাওগি। আর আমিও বুঝি না, তুমি তান কিতা বুঝিয়া যে তানরে ভোট দিয়া চেয়ারম্যান বানাইছো, হে? জি অয় ভাবি সাব, আপনে ঠিকউ কইছইন, অত 5 বছর, আর এর তো বেশ নায়। তো কিতা অইবো? তো কিতা অইবো? আমি কিতা তোর বাড়িত যাইমু গি নি? তোর ঘরো যাইমু গি নি? তুই কিতা মাতস বুঝিয়া মাতরে নি বে? হে? আচ্ছা, অত বুঝাবুঝি যাইও না। এখন ভাবি সাব, আমি যাইগি। আমার ভুল অইছে, কেন হারইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যা হালার হালা, যা। ইয়া মাবুদ, আল্লাহ। ডাক না, যা, যাইস না। আচ্ছা, তুমি তো কুন ধরনর ব্যবহার করো মানষর লগে? তুমি আমার লগে মানষর সামনে কুন ধরনর ব্যবহারটা কররায়? ওটা তো তুমি তারে হালার হালা কইলে না, তার বাপ দাদাই কিতা করছে, হতা তুলি আমি মিছা মাতিছি না, আমি তো মিছা মাতিছি না। মানষে একটা ডাকর কথা কয় না নি, ঘরর শত্রু বিভীষণ। তুই তো হউ কামও করে তুই, হে? মানষর সামনে, আমার শত্রু অকলর সামনে তুই আমারে বাশ দিরে। ওগু আমার বউ কিতা ঠিক করে নি? তুই কছাইন, ঠিক করে নি ওটা? তোমার ব্যবহার যে অত লুজ, ও তোমার লগে না মাতলে বুঝা গেল না অনে। আমারই ভুল অয় তোমার লগে মাতা, আমারও ভুল অয় যে তোমার লগে বারনি। আমি ঘরো থাকতাম, বালা থাকতাম। এক মাত মাতলে গো বেটি, বুঝছো তো? একটা মাত মাতলে কখন আচ্ছা, খালি কোন ধরনের ব্যাপার? বেটি বেটি কিতা? বেটি বেটি কিতা? হ্যাঁ? এই, তোরে আমি বেটি কইতাম না, তুই বেটা কইতাম। তুই কিতা বেটা নি আমারে কছাইন? হ্যাঁ, বেটা নি তুই? কিতা মাতরায় তুমি? আসলে তোমার লগে মাতাও ভুল, এই যে আমি প্রতি সময় কই যে তোমার লগে মাতা ভুল, মাতা ভুল, কিন্তু তোমার কার্যকলাপে আমার মাতা লাগে, তোমার লগে আর মাততাম চাই না। আটো, আল্লাহর বাস্তে আটো। আই, হারামজাদি, আয়। ও হুনো, বউরে বুঝি মানষে কইন হারামজাদি। ওবা, মদই বেটা নি বা, হ্যাঁ? কিতা খবর? লগে দেখি বাগরি বেটিও, হ্যাঁ? আসসালামু আলাইকুম। চেয়ারম্যান, মুখ সামলাইয়া মাতো। মুখেদি যেতা মনে চায়, অতা কইলে তো আমি সহ্য করতাম নায়। বেজাত জাতো উঠলে যা অয় আর কি। এ বাপ রে বাপ, বাগরি বেটির জামাইর মাত যেমন তেমন, কিন্তু বাগরি বেটির মাত তেমন তো সুন্দর লাগলো না গো। এরে, তুমি দেখি মুখ বন্ধ করিয়া উবাই রইলায়, ই বেটায় গিয়া কিতা মাতে, হি? আর বিলাইর লাখান মিয়াও মিয়াও করো কেনে খালি? খাড়া অতে, আমি এমনেউ বিরোধী দল থাকিন খাড়াইয়া ফেইল মারছি, আর নাইলে অত সময়ে খেলা দেখিলিলো নে। নাইলে কিতা করলায় অনে? কিতা করলায় অনে? খেলা দেখাইলায় অনে কইরা, নায় নি? খেলা দেখাইলায় অনে। অখন আও না, মাঠে আইও, খেলা হবে। কি ধরনর খেলা খেলাই দেখি নিবে, হ্যাঁ? এ মিয়া, আমি যখন খাড়াইছি তখন তুমি বুঝতায়, তখন বুঝতায় নে কে খাড়াইছে, কার লগে তুমি প্রতিদ্বন্দ্বিতা কররায়, হি? ওই যে অতটা টেকা খরচ করলায়, হি? ও বাগরা বেটি, তুমি যে খালি নেচেং নেচেং করি মাতরায়, তুমি বুঝো, তান বুঝা উচিত আছিল না, হি? কার লগে খেলতায়, দেখছো? অতটা টেকা কইয়া, হি? পাইছো নি সিট? পাইছো না? কিলা পাইবায়? মাঠের খেলা মাঠে খেলতে হয়, এটা তোমার জানা আছে? আচ্ছা, আস্তে মাতো না। একজন বয়স্ক মানষর লগে অলাখান ব্যবহার করইন না, কছাইন। তার মাত হুনছো নি? তার মাত হুনছো নি? তার কিতা? ইতা তার মাত হুনছো নি? ধুর বেটি, তুই খালি বুঝছস না, আনা বুঝা খালি মাতস। তুমি কিতা কইরায়, কছাইন? আমি তো জবাব দিলাম, আমার ক্ষমতা আছে। আমি বুঝি না, আমার ক্ষমতা দেখাইবার দিস না, আমি সব জাগা দিতা হরছ নে। তো কোন ধরনর ব্যবহার দেখাইয়া তুমি ক্ষমতা দেখাইরায়? হি? তুমি একজন সম্মানী ব্যক্তি, তুমি এলাকার চেয়ারম্যান না? তোমার মুখর ভাষা মধুর অওয়া উচিত আছলো না? বাগরা বেটির সামনে কিতা মাতরে? হুনো চেয়ারম্যান, তুমি অইলায় গিয়া একজন জনপ্রতিনিধি। জনপ্রতিনিধির মুখর ভাষা সুন্দর অওয়া দরকার। কারণ যেহেতু তুমি জনগণে ভোট দিয়াও, আর যেলান অউক তুমি যেহেতু চেয়ারম্যান অইগেছো, আমরাও মানি, কিন্তু চেয়ারম্যানর মুখর ভাষাটা ইলা ঠিক নায়, কারণ কিছু মানুষ অউ মুখর কারণে মরে। ধুর বেটা। এখন আমি কিতা ভাষা তোর কিতা শিখতাম নি? অত সময় মাতে দিয়ে কিছু মাতরাম না। তুই কিতা মাতরে? তুই মাতরে না কিতা বে? কার লগে মাতরে তুই বুঝি গেছত নি? এরে, কার লগে মাতো? কোম্পানির মাছ যদি বেশ পানিত পড়ে, অলাখান অয়। হুনো চেয়ারম্যান, অখনো সময় আছে, ঠিক অই যাও। আর নাইলে পরে তোমারও মনে হয় সময় গনাইয়া আইছে। কিতার সময়? ওই, কিতার সময় বে? ওই খাম্বা, খাম্বা মদই, কিতার সময়? হে? আমার ক্ষমতার পাওয়ার মনে হয় জানোস না কতখান আছে। আর আমার ক্ষমতার পাওয়ার কিতা শেষ অইবার নি? আর যত দিন যাইবো বাড়বো, যত দিন যাবে বাড়বে। চেয়ারম্যান সাব, ক্ষমতা বেশি দিন থাকে না, বুঝছইন নি? তোর বাগরি বেটিরে বেশি মাতে। ক্ষমতার বড়াই করিও না চেয়ারম্যান, কারণ হিয়ালর কমবখতি নাড়ুয়াইলে শহর মুখায় দৌড়ে, তুমি অখন শহর মুখায় দৌড়িরায়। বেশি মাতিলিছত। বাগরা বেটিরে বিয়া করিয়া খুব চাঙ্গো উঠি গেছত রে বা। এরে, মদই, এরে। হে? তুমি তো আমি করি মাতাই কত তো তোরে সম্মান দেই বেটা বে। ওটা সম্মান বুলে। হে? ওটা বুলে সম্মান। অখন যাইতে কোন বায়? সবতার পরে নানি, ব্যবহার ঠিক করো। এখনো সময় আছে ব্যবহার ঠিক করার, নাইলে আমি কিচ্ছু করা লাগতো না, যা করার জনগণে করবো। দূর যা, দূর যা। জনগণ, ওই, আমার উপরে জনগণ নি না জনগণর উপরে আমি? ইখান তুই চিন্তা করতে। ইখান চিন্তা করতো না নি? তুমি অউ কিতা কইলে? জনগণে ভোট দিয়া তুমারে পাশ করাইছে, তুমি জনগণরটা বুঝতায় না? তো? তাইন তো ঠিকউ কথা কইরা, মুরব্বি মানুষ অইয়া কি জনগণে ভোট দিছে করি কিতা আমি তারার কথায় নাচতাম অইবো নি? ছি, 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 ছি। ব্যবহারে বংশের পরিচয়, চেয়ারম্যান সাব। এই, ছি। বাগড়া বেটি, কমাইয়া। মুখ সামলাইয়া মাতউক্কা, চেয়ারম্যান সাব। চুপ, বেয়াদব। এই, তোর বেয়াদব লই যা, যা। কুনু জিতে যা। উচিত মাতিলে বেয়াদবি অই যায়। উচিত কিতা গো? উচিত কিতা? আপনে কিতা মাতরা? আপনে ক্ষমতা তো পাইয়া একবারে দুনিয়াই পাইলাইছইন মনো কররা। পাইছি, পাইছি, কি সমস্যা? মাতিও না, কার লগে মাততা? ও, কার লগে মাততা? আমার পাওয়ার কতখান জিকাও। নৌকা, ইলেকশনর আগে জনগণর ঘরে ঘরে ভিক্ষা চাইছইন, ভিক্ষা। আর অখন লাম্বা লাম্বা মাত মাতরা। অখন একটা বাসায় মুখ, কোনো চিন্তা নাই, কোনো চিন্তা নাই। আচ্ছা। আর তুই খেলতে চাস তো মাঠে চলে আসিস, মাঠে খেলা হবে। ই কিতা মাতরায়? মুরব্বি একজন মানষর লগে তুমি মাঠো খেলাত যাইতায় গিয়া। হি? হাছাউ তো তাইন কইছইন যে তুমি যে সময় চেয়ারম্যানে খেলাত লাগছো, ওই সময় ঘরে ঘরে যাইতায়, মানষর কাছে কত সুন্দর দোয়া লই আইতায়। আর অউ নি তার প্রতিদান, হি? অতা নি ব্যবহার? ও বউ, তুই বেয়াদবিটা বেশি করিলিতে রে, মুখবাজি বেশি করিলিতে। ইটা কিন্তু আমি মানিয়া নেওয়ার মতো নায় কিন্তু মানিয়া নিরাম কি? আমি মানিয়া নিরাম কি হারামজাদি, বুঝছো? এই, এই, যে তার বউ লগে যে ব্যবহার করে, তার গেছ থাকি আর কিতা আশা করতায় পারো? ইনো অযথা সময় নষ্ট করি লাভ নাই, আমরা চলে যাই। হুনউক্কা, একটা কথা পরিষ্কার ভাবে কইয়া দিরাম, আর কুনুদিন যুদি রাস্তাঘাটে দেখা অয়, তে বাগড়ি বেটি, বাগড়ি বেটি কইবা না, বুঝছো নি? ব্যবহার ঠিক করিয়া কইবা। হুনো বাগড়ি বেটির মাত, বেটি যে বাগিয়া আইছে সমস্যা নাই, আর আমি কইলে সমস্যা নাই নি? হে? ইতে কিতা লাগাইছো, কও চাইন? হে? তুমার লগে বারইয়া আমার গেছে লাগের আমি পাপ করিলাইছি। যারে মন চায় তার লগে যেতা ইচ্ছা অতা মাতরায়, যেতা ইচ্ছা অতা ব্যবহার কররায়। একটু সুন্দর করি মাতলে কিতা অয়? চেয়ারম্যান, তুমি ক্ষমতার জোরে আমরার লগে যেতা মনে চায় অতা ব্যবহার কররায়, আমরা সহ্য করিলিরাম। তাই বলে ঘরর বউ বিনি লইয়া খারাপ মন্তব্য করা তুমার ঠিক অর না। এখনো সময় আছে, ভালা অই যাও, আর নাইলে মুখ বন্ধ রাখতাম পারতাম না। ওয়ালর লগে যখন ফিট লাগি যিবো, তখন কিতা করমু নিজেও জানি না। তে কিতা করলে অনে? এ, কিতা করলে অনে? এ, চুপ, চুপ! তুই কিতা খেলাইতে চাস নি? ওই খেলাইতে চাইলে মাঠে খেলা হবে, যেখানে সেখানে আমি খেলি না, বুঝছো? আরে বাপ রে বাপ, ফাউলির লগে বাগড়া বেটি বিয়া করিয়া কিতা অত ফাউলি নি? অত ফাউলি গেছে নি বাগড়া বেটি বিয়া করিয়া? মাতরাম না করি, হ্যাঁ? মুখ বন্ধ করো। এ, খেলতে চাস মাঠে খেলা হবে, আমি যেখানে সেখানে খেলাই না। এরে, তুমার সামনে, তুমার সামনে আমারে বাগড়া বেটি, টাগড়া বেটি হকলতা কইলো, হি? তুমি কিচ্ছু মাতলায় না দেখি? কিতা মাততাম? এগুনু সাধারণ মানুষ নি মাততাম? একজন চেয়ারম্যান। তো চেয়ারম্যান অইছে কিতা অইছে? গু গাছর গুটা অইছে, আমরা গুলিয়া খাইলাইবো না কিতা? বুঝো না নি, অখন হে ক্ষমতাত, যারে মুরাদ টাকলা, তোরও সময় গনাইয়া আইছে। এরে। তুইও কেউ লাগি যিবে। এ বেটার নাম তেরা, তুমি দেখি মুরাদ টাকলা কও। কইমু না নি, দেখছো না নি? মীর জাফর, মীর জাফর, আরা জীবন মানষে মীর জাফরু বেইমানির কারণে তারে ডাকিয়া গেছে, আর যাইবো। আর আমিও যতগুর মুখর ভাষা খারাপ থাকবো, অউ সবটিন্তরে আমি মুরাদ টাকলা ডাকমু। চলো। ক্ষমতা বেশি দিন থাকে না, জনগণের কাছে। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কিতা বা গমচুরা মেম্বার, কই যিতায়? চেয়ারম্যান সাব, ই কিতা কইন? ই কি জাত মুখর ভাষা? ই মুখর ভাষা, এরে, তুই বুঝছো না, আমি কুন্তা জানি না। আমি চেয়ারম্যান, আমার থাকি বন্টন অয়, আর তুমি কারে কারে বন্টন কিলা করো, আমি কিতা জানি না নি? আমি কিতা জানি না নি বা? চেয়ারম্যান সাব, আমি যুদি গম চুরি করি, ইনো মাঝে আরো দোষী আছইন। এই, ইতা সব হালারে আমার চিনা আছে, সব হালারে চিনা আছে, সবটি যে এক কুরোর মাথা কামাইলে আমার জানা আছে বা, বুঝছো নি? আচ্ছা, ই কি জাত ব্যবহার? হ্যাঁ? অলাখান মুখর ভাষা নি তুমার? একটু সুন্দর করি মাততে তো পারো। দূর বেটি, তুই বুঝছস না, তুই সকলতা না বুঝিয়া খালি আতারাই দেস। কিতা বুঝিয়া আতারাস? তান লগে আমার সম্পর্ক কিতা, ইখান তুমি জানো নি? ইখান তো তুমি জানিয়া মাততায়, আনা জানিয়া মাতি মাতো কিতা লাগি? জানা আছে, জানা আছে, খুব ভালা করি আমি জানি। চুরে চুরে আলি, এক চুরে বিয়া করে, আরক চুরের হালি। ওটা মানে হিকাইতায়। এই, আমার ইখান, হারামজাদি, ইখান আমারে ফেসাইবার দরকারটা কিতা? আমার ইখান কিতা দোষ? চুরে চুরে আলি, মানিটা কিতা? আমি কিতা চুর নি? আমি কিতা চুর নি? মুখর ভাষা একটু খারাপ অইতো পারে, কিন্তু অন্তর কিন্তু পরিষ্কার। একটু খারাপ? আচ্ছা, গাঁও গ্রামর মানষে জানে তুমার মুখর ভাষা কিতা। আমি নাই কইলাম। তুই মাতিস না রে গো। সকলতাত লুকমা দিস না। সকলতাত লুকমা দিলে মিজাজটা কিন্তু আমার গরম অই যায়। আচ্ছা, ওই যে তুই তুই করি মাত। তুই তুই করি না মাতলেও তো পারো না নি। বুঝছি তো। হারামজাদি। ইয়া মাবুদ, দেখবায়, প্রত্যেকটা রাস্তাত তারা সালামি দেওয়া লাগবো, তুমার লগে দেখা যায় আমার টক্কর অই যার, হে? তুমি কিতা মাতরায়, কও চাইন? আমি কিতা মাতরাম? এই চেয়ারম্যানর তো পুরা ক্ষমতা এখনো দেখাইরাম না, এখনো দেখাইরাম না, কিন্তু সবতার পরে নিজরে কন্ট্রোল রাখছি। ইখান তুমি কেনে বুঝো না? অউ নি তুমার কন্ট্রোল? মুখর ভাষার সৌন্দর্য নাই, তুমার মুখ বন্ধ করো। ও বেটা চুর মেম্বার। হুনউক্কা চেয়ারম্যান সাব, ইলা খারাপ ভাষা ব্যবহার করি আমার লগে মাতবা না। আমিও ই ওয়ার্ডর মেম্বার, আমারও একটা ইজ্জত আছে। দূর বেটা চুর, হ্যাঁ? চুরর আবার মান সম্মান ইজ্জত কিতা বে, হ্যাঁ? চেয়ারম্যান সাব, আপনার ক্ষমতা আছে দেখিয়া বউততা মাতিলাইরা। এই, আমার ক্ষমতা আছে এর লাগি তো আমি মাতরাম বে। এর লাগি তো মাতরাম, ক্ষমতার পাওয়ারে মাতরাম, জুরে মাতরাম। তোর ক্ষমতা আছে, তুই চুরি কররে। এই, ইখানো রাগ করস কিতার লাগি? রাগ করস কিতার লাগি? আচ্ছা, অউ কুন ধরনর মাত? কিড়ি মিড়ি খায় দেখো চাইন। তুমি মুখে মাতরায়, শরীলো হাত দিলাইরায়। তুমি একটু ভদ্রতা এই শাড়িটার লগে আমার একটা সম্পর্ক আছে, তুমি বুঝো না কেনে? সম্পর্ক জুয়ে মাতরাম, বুঝছো নি? আর তুই ক্ষমতা আমার দেখাস, বাটপার নানর। চুরি করতে চুরি কর, সমস্যা নাই। আমি তোর কাছে বাধা দিরাম নি? চেয়ারম্যান সাব, আপনে যেতা মাতরা, ইচ্ছা করলে জবাব দিতাম পারতাম, কিন্তু কিতা করমু, দিতাম পাররাম না। আমি অখন বিরোধী দলর মেম্বার। ওই, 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 ইখান তো হাছা কথা কইছত রে। তুই তো বিরোধী দলর মেম্বার বে। তোরে তো আমার উচিত জাগাও দেওয়ার কথা নায়, কিন্তু এরপরে তো জাগা দিছি তোরে। তোরে তুমরারে তো উষ্টাইয়া বার করিয়া দেওয়া উচিত আছিল। হি? উচিত না নি উষ্টাইয়া কিতা মাতরায়? কিতা মাতরায়? বিরোধী দল। তো ওই তো ইতারে গনাত ধরতায় নি? গনাত ধরতায় নি ইতারে? হি? তোর লগে একটা সম্পর্ক আছে, এর লাগি বে মাখাল তোরে লগে রাখছি, বুঝছত নি? কুনতা কইয়াও কই না, চুরি পর্যন্ত করিলিতে। তুই চিন্তা করছত নি? তোরে কত বড় সুযোগ দিছি আমি। আচ্ছা, আচ্ছা, উষ্টাইয়া বার করিয়া দিবা। চেয়ারম্যান সাব, ইখান মনো রাখইন জানু, আমরারও একদিন সময় আইবো, আমরাও ক্ষমতাত আইমু। ওই, তুমরার সময় কুনদিন আইতো? আর কুনদিন আইতো দেখি? সারাত তো চুল পাকি গেছে, হে? সারাত তো পাকাইলিছো বে, আর কুনদিন? যুদি জুয়ান বয়সো ক্ষমতাত আইলে না, বুড়া বয়সো আইয়া কিতা করতে? আল্লাহ। কিতা করতে বে? মাতস না কেনে? আর যে সময়র কথা কইরে, সময়র কথা, সময় আর আসবে, আসবে না। চেয়ারম্যান সাব, হ্যাঁ। ইতা আপনার ক্ষমতার জুরে মাতরা, ইতা ঠিক না। একটা কথা মনো রাখইন জানু, বাড়ে বন পুড়ে। এরে বাপ রে বাপ, বাড়ে বন পুড়ে। এই, এই, খেলা হবে, খেলা হবে, মাঠে হবে, পথে ঘাটে নয়, জেনে রাখিস। তুমিও জানিয়া রাখো, ই যে ব্যবহার দেখাইরায়, বেশি দিন এলাকাত থাকতে পারতায় না, মনো রাখিও। দূর বেটি, তুই যেতা বুঝস না খালি মাতস। যেতা বুঝস না মাতস। ওটা চেংড়া জোর সামনে কিতা আমি ওলা মাতমু নি? হ্যাঁ? আমার পাওয়ার, আমার পাওয়াররে তুই দেখা যায় আটকাইয়া রাখি দেস বে। হ্যাঁ? কারণটা কিতা? কারণ কিতা জানো নি? তুমি যে ব্যবহারটা কররায়, কুন দিন আমি গ্রামর সব এক কইয়া, সেদিন সব তুমার বিপক্ষে যাবে। এই, তখন তুমারে খেলা তোর সাথে হয়ে যাবে কিন্তু বউ মানতাম নায়। আইও, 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 আইও। কুনতা আটকে না। আরে, আমার সইজ্য অর না, আমার শরীলর রুমা সব গেছে জ্বলি যার আমার রাগে, আমার রাগে। আমি সইজ্য করতাম পাররাম না, খালি চেয়ারম্যান রে, খালি চেয়ারম্যান রে তুই। আর না আমার বাপ তুলিয়া আমার সামনে আমারে কথা কইয়া যাওয়ার মতো এমন কুনু বেটা নাই। কিলা চেয়ারম্যান অইছস, ইতা আমরা জানি, জানি। ইতা সব কথা কওয়ার মতো নায়। একটা কথা আছে নানি, কোম্পানির মাছ বেশ পানিত পড়লে ছাটাছুটি করে। কিতা মেম্বার সাব নি? কিতা অইছে? সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, মন মানসিকতা বালা নায় ভাই, মনটা খুব খারাপ, ভিতরে পাহাড় পরিমাণ কষ্ট মেম্বার সাব, বুঝছইন নি? আমার রাগে মনে কর আমার নিজর শরীলর মাংস নিজে কামড়াইয়া খাইলিতাম। কেনে বা? মন মানসিকতা বালা নায়, আবার নিজর মাংস নিজে কামড়াইয়া খাইলিতায়, কিতা অইছে তুমার? কিতা অইছে কইরা নি? ওই যে আমরার ইউনিয়ন চেয়ারম্যান, বর্তমান চেয়ারম্যান যে, তাইন যে ক্ষমতার জোরর পাওয়ারে তাইন এমন এক ব্যবহার দেখাইছইন, আমার বাপ তুলিয়া আমার সামনে, অইলা না কটু কথা, পূর্বপুরুষর ইতিহাস তুলিয়া আমার সামনে কইরা, তাও কিলা, তান বউর সামনে। ও আচ্ছা, আমার আগে মনে হয় তোর লগে দেখা অইছে, আর তোর লগে খারাপ ভাষা ব্যবহার করছে, হ্যাঁ? আমার লগেও, আমি যে মেম্বার, আমার মেম্বার উম্বার মানাত নাই, আমারে যা তা ব্যবহার করা অইছে। ই কিতা কইন? আপনে একজন মেম্বার, আপনার লগেও ওলা খারাপ ব্যবহার করা অইছে নি? অয়, তার মুখ খারাপ, আর তার গেছ থাকি তো বালা কথা আশা করা যায় না। তো মেম্বার সাব, অউ যে অউ অবস্থার উপরে আমরা রাস্তাঘাটে চলাফিরা করতাম কিলা, আর আমরা ঘর তনে বার অইতাম না নি? আর ইলা ই অবস্থার উপরে এই বিচারটা আমরা কার গেছে গিয়া দিতাম? এই কষ্টর কথাটা কার গেছে তুলিয়া ধরতাম? আপনে কউক্কা চাই। অয়, ইখান অবশ্য ঠিক। আচ্ছা, তোরে কিতা কইছে? আমি পাইলাম, দেখলাম তান বউরে লইয়া কই যাইরা, আমি পাইয়া সালাম করলাম, "আসসালামু আলাইকুম, চেয়ারম্যান সাব বালা আছইন নি?" কি ভাই সালামটা করমু, আলেক লইতে দেরি অইছে, পূর্বপুরুষর ইতিহাস তুলতে দেরি অইছে না আমার, এই কুতি চুরার ফুয়া, তুই কিতা কররে, তোর দাদাই আছিল, সেই আছিল, বংশ বুনিয়াদ যা আছিল, সবতা তুলিয়া ধরা আরম্ভ করছইন। ইতা কুন সমস্যার, ই কুন অবস্থা ভাইসাব? ঠিক আছে, আমারেও যা তা অপমান করছে, আমি মেম্বার, আমারে উঠিয়া কয় আমি গম চুর, হ্যাঁ? না, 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 আপনে গম চুর অসম্ভব, ইলা অইতো পারে না। আপনার কুনুদিন অইলা কুনু কথা হুনছি না। আপনে একজন সৎ চরিত্রর মানুষ, আপনে কত বালা মানুষ। এ বেশি বাড়ি গেছে, খেয়াল লইলিবো। তার একটা ব্যবস্থা করা লাগবো। জি। এক কাম কর, আয় আমার লগে। মদরিছ চাচার গেছে যাই, দেখি তাইন কিতা কইন। জি, আপনার চল। প্রস্তাবটা আসলে খারাপ না, চলউক্কা। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। ই কে গো? মদইর ফুড়ি নি গো, এ? চেয়ারম্যান সাব, মদই কারে কইন? আমার বাপর নাম মদই না, মদরিছ। ওরে বাপ রে বাপ, মদরিছ। এরে বাইশ রে বাইশ, বাগড়া বেটির ফুড়ির মাত হুনরায় নি? হুনছো নি, মাতর নমুনা হুনছো নি তাইর? হে? ছি, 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 তুমার কিতা মাতর নমুনা? হে? বাগড়া বেটির ফুড়ি মানে কিতা? তে কুন ধরনর ব্যবহার? কেনে? আচ্ছা, আমি মিছা মাতরাম না, আমি কুনু জিনিস মিছা মাতি না, বুঝছো? আচ্ছা, মহিলা মানষর লগে অলা মাতইন নি? হে? হে? মহিলা? এই, আমি ফোনে যে ঘরো মহিলা অকলর লগে মাতি, ইতা ভাষা যদি তুমি হুনো, স্ট্রোক করতে পারো তুমি, বুঝছো নি? মানে, তুমি মহিলা মানষর লগেও মাতো নি? দূর বেটি, ইতা সময় বিশেষ মাতা লাগে না নি? ইগু বুঝো না কেনে তুমি? ও দূর বেটিটা তুমি আমারে কেনে কও? কথা কইয়ারলেও তো আমার ভালা লাগে না। তুমি একটু সুন্দর মাততে পারো না? হারামজাদি, অত গলাবাজি করছ কেনে? অত গলাবাজিটা করছ কেনে? আমারে তুই বুঝা। আমি একলাখান কই, তুই নেছ আরো একলাখান। তা অত যত মিজাজ গরম অইবো, তত কিন্তু আমার টেম্পার ইখান গরম অয়, ইখান তো তুমি বুঝতায় না নি। আল্লাহর ওয়াস্তে মুখো লাগাম দেও। হারামজাদি দূর বেটিটা বন্ধ করো। মানষর সামনে আমারে বেইজ্জত কররায়। নাগারছি, কম মাত। এই বাগড়া বেটির ফুড়ি, কই যাইতে গো? চেয়ারম্যান সাব, ই কিতা কইন? আর বাগড়া বেটির ফুড়ি কারে কইরা? ভুলি গেছে। ভুলার কথা, ভুলার কথা। কেনে বে, তোর মারে, তোর মায় তোর বাপর লগে তো বাগিয়া, মদইর লগে বাগিয়া বিয়া বইছে বে। তুই তো সময় দুনিয়াত আছলে না, তুই ইতা হুনতে কইতাই। বাগড়া বেটির ফুড়ি। ছি, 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 ছি। ইটা কিতা? একটা মহিলা মানুষ অলা অপমান করইন নি? অপমান কিতা? আমি তা, এই বাগড়া বেটির ফুড়ি, আমি মিছা মাতিছি নি কা? আচ্ছা, তুই কছ, আমি মিছা মাতিছি নি? চেয়ারম্যান সাব, আপনে যেন আমারে রাস্তাত একলা পাইয়া অলাখান অপমান কররা, আমি গিয়া আমার আব্বা আম্মারে গিয়া সবতা গিয়া কইমু। তো কইলে রে কিতা অইলো? মাঠে খেলা হবে, কোনো সমস্যা নাই। আমি প্রস্তুত, গিয়া কইস, মদইরে গিয়া কইস, হ্যাঁ? ফাউলি দেখাস নি বে, আমার দাড় কিনতা ফুড়ি আমার লগে ফাউলি দেখায়, বুঝছত নি? আচ্ছা, একটা মানুষে কতখান কষ্ট পায় তুমার ব্যবহারে, তুমি বুঝরায় নি? তো আমার ইটা সহ্য করতে না, মানুষের তো আমার কষ্ট, আমার কিতা অইলো গেল? আমার হারামজাদি, এই হারামজাদি, আমার কিতা অইলো গেল গো? কষ্ট অইলো করি। এই, বাগড়ি ফুড়ি, যা, যা। কই যাইতে যা বে, তোর হাজে তুই যাইতে না নি? বাদে কইবে আমি আটকাইয়া রাখি দিছি। যা, যা, কই যাইতে যা। তুই ইনো তালে আরো আমারে কুলুটা বানাইবে, আরো তিন না তিরো, আমার আরো 14টা গিরো লাগাই আমারে মারবে। এমনেও আমার পিছেদি শত্রুতে ভরা, বুঝছত নি? আমি ডাইরেক্ট মাতিলেই করি। আর এক কথা হুনবে, তোর খাম্বা মদইরে কইস, কইস, খেলা মাঠে হবে, মাঠে। আমি প্রস্তুত। ঠিক আছে, প্রস্তুত থাকো, আগে আগে প্রস্তুত থাকা বালা। তবে একটা কথা মনো রাখিও, ক্ষমতার অপব্যবহার কররায়, কিন্তু যে সময় তুমি ক্ষমতাত থাকতায় না, তখন বুঝবায় মানষে তুমার লগে কি খারাপ ব্যবহার করে। হারামজাদি, প্রত্যেকটা জাগাত তুই পয়েন্টে পয়েন্টে আমারে খালি ইতা করছ নি, বম ছাড়ছ ইতালে। কুন কারণ বে হারামজাদি? একটা কথা। মানষর লগে যে খারাপ ব্যবহার করো, মানষরে কষ্ট দিয়া মাতো, মানষর অতীত তুলিয়া আনো, তুমার অতীতর কথা চিন্তা কররায়, চিন্তা কররায় না, কিন্তু ভবিষ্যতে তুমার লাগি ইগুন কাল অইয়া দাঁড়াইবো। তো কিতা অইবো? ভবিষ্যৎ, এই, আমি বর্তমানে যেটা ভবিষ্যতে ওটা, সামনে পিছে সব তো আমার সমান, পাওয়ার থাকবো, তুই কিতা কইরে আমারে? তুই কিতা কইতেছিস রে? ক্ষমতা চিরস্থায়ী না, মনো রাখিও একটা কথা। কিতা অইবো? আইজ আছো তো কাইল নাই। তুমি কিন্তু যা কররায়, অন্যায় কররায়। আরে! একদিন অইলে পস্তাইবায়। দূর, দূর, দূর। হারামজাদি, এক মাত 14 বার খালি মাতস। আমি বুলে পস্তাইমু। বেশি কুনু সমস্যা অইলে কানাডায় চলে যাব, সেখানে খেলা হবে। চলে আয়। আয়, আয়, করিস না সব কাজ। ঘর খান্তা রং করাইবার আগে ওগুনো টাইলস লাগানির দরকার নাই নি? ঘর দুয়ার রং না করিয়া, বুঝছো না? আগে ইজ্জত সম্মানর কথা ভাবো। ইজ্জত সম্মান যদি না থাকে, তে রং সং দিয়া কিতা অইতো? ওরে বাদ দেও ইগুর কথা, ইগু অলান, ইগুর মুখ খারাপ হকল দিন কুরু, ইগুর মাত লইয়া টেনশন করি লাভ আছে নি? টেনশন না, খারাপর লগে খারাপ অওয়া লাগে। আব্বা, হ্যাঁ? আম্মা তুমারেও কইরাম, আমি আর আইজকের পর থাকি কলেজো যাইতাম না। কেনে গো মাই, কিতা অইছে? কেউ কিচ্ছু কইছে নি? ও বেটি, তোরে কুনু ফুয়াইন্তে ডিস্টার্ব উস্টার্ব করে নি গো? কুনু ফুয়াইন্তে নায়। তে কে ডিস্টার্ব করে? তো চেয়ারম্যানে। চেয়ারম্যান? কুন চেয়ারম্যানে? আব্বা রে বা, তুমিও বুঝো না। আমরার চেয়ারম্যান, তেরা মিয়ার কথা কইরাম। ও, তেরা মিয়া তোর লগেও রাস্তাত খারাপ ব্যবহার শুরু করি দিছে নি? আচ্ছা, কিতা কইছে, কিতা কইছে, কিতা ব্যবহার করছে, কও চাই? দেখছো নি? দেখছো নি, তুমি যে খালি কও মাততাম না। দেখো, অখন লাস্টে ফুরির পিছে লাগছে। কত বড় বেআমলি চেয়ারম্যান ইগু। আচ্ছা, হুনি, তেরা ক। এ বেটি, কিতা কইছে তোরে? আমারে খালি বাগড়া বেটির ফুড়ি কয়। হ্যাঁ? ও তো, ও এক জাগা তো দুর্বল আমি, হে ওখানরে পুঞ্জি বানাইলিছে। এরে, তুমি চেয়ারম্যানরে জিকাইবায় না জিকাইতায় নাহি? তুমি যদি জিকাইতায় পারো না, তে আমি চেয়ারম্যানরে জিকাইমু। কেনে আমার ফুড়িরে বাগড়া বেটির ফুড়ি কইতো? অত বড় সাহস কেনে চেয়ারম্যানর? ওই গো আম্মা, তুমি গিয়া জিকাও, নাইলে কিন্তু আমি আর কলেজো যাইতাম না। না, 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 তুমরা যাইও না, তুমরা যাইও না, তুমরা গেলে আমার ইজ্জত থাকবো নি, আমিউ যাইরাম। আমি গিয়া চেয়ারম্যানরে জিকাইমু যে তুই ক্ষমতা পাইয়া কিতা, ক্ষমতার বড়াই দেখাইরে নি না ক্ষমতার অপব্যবহার করতে চাইরে। তুই মদরিছরে চিনস না? মদরিছ সাবেক আনসার কমান্ডার, অখনো যুদি মদরিছে বন্দুক আতো লয় তে তোর মতো চেয়ারম্যান কই যাইবো? হে? অইছে তে, তুমার চিল্লাচিল্লি খালি অউ বাড়ির ভিতরেউ। পারো না নি বেটারে গিয়া জিকাইতায়, হে, না চিল্লাইয়া? আহা, কইছি না নি আমি, জিকাইরাম, জিকাইমু, বুঝো না নি, কম পানির মাছ, আখতা বেশ পানিত পড়ি গেছে, এর লাগি টাপ্পুর টুপ্পুর, টাপ্পুর টুপ্পুর করের। কারণ কম জাত তো এর লাগি মাতের। তবে আমি অখন গিয়া তারে ডাইরেক্ট জিকাইমু, তার একটা বিহিত ব্যবস্থা আমার করা লাগবো। এ বেশি বাড়ি গেছে, বুঝছো নি? যাও গিয়া বালা করি জিকাইয়া আওগি। তুমি পারবায় না, আমি লগে আইতাম। না, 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 তুমি আইও না, তুমি, আমি যাইরাম, আমি একলাউ যথেষ্ট, তুমি আওয়া লাগতো না, আমি গিয়া তারে জিকাইরাম। তুমি একলা যথেষ্ট। হেন গিয়া আবার মিয়াও মিয়াও করিও না, বালা করি জিকাইয়া আইও। আচ্ছা। কুন্তা চিনো না, অখন জুইত করি মাততায়, খালি আচ্ছা, আচ্ছা, আচ্ছা। আর অত বড় সাহস আর সহ্য করতাম পারতাম না। আচ্ছা, সমস্যা কিতা? তাইন যে ফেল করিয়া মুখো তালা মারি একবারে নিরাই বই থাকলা। আমরার সমস্যা অইলো, অইন্যর সমস্যা অইলে আমরা নিরাই বই যাই, আর নিজর উপরে যখন পড়ে তখন আমরা বুঝি ঠেলা কিতা। কথাটা আসলে ওই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, আপনে বারই গেছইন নি? আমরা আরো আপনার গেছে যাইতাম আছলাম। কিতা করতাম? ঘরো বইমু কিলা বা? ঘরো বইতে দেন নি? কিতা অইছে বা চাচা আপনার? কিতা আর অইতো? অউ যে হকলে মিলিয়া চেয়ারম্যান বানাইলায় অযোগ্য অকর্মা মুখবাদ এগুরে, ইগুর যন্ত্রণায় ঘরো কিতা টিকা যার নি, হে? হে তো, হে যেতা লাগাইছে, হে আমারে রাস্তাঘাটে পাইয়া যেতা মনে চায় অতা কয়, আমারে কয় তো কয়। অখন আমার বউ ফুড়ি, ফুড়িন্তরে রাস্তাঘাটে যেতা মনে চায় অতা ব্যবহার করে, আর কত সহ্য করতাম, আর কত সহ্য করতাম। ও আচ্ছা, তে তো আর চেয়ারম্যানে কেউরে বাদ দিছইন না। আমারে উঠিয়া কইন আমি বুলে গম চুর। আর আমারে কইন কুতি চুরার ফুয়া, ইতা কিতা শুরু করছইন কউক্কা চাইন চাচা? হে অইলো ক্ষমতাবান, তার হুনছি উফরেদি আত আছে বা। তো উফরেদি আত আর ক্ষমতা থাকলে অইবো নি বা চাচা? আচ্ছা চাচা, তাইন তো একজন শিক্ষিত মানুষ, একজন শিক্ষিত মানুষর মুখো অলা অভদ্র ব্যবহার মানায় নি বা চাচা? আরে বাবা, খালি শিক্ষিত অইলেউ যে মুখর ভাষা বালা থাকে এমন কুনু কথা নি। কেউ সুশিক্ষায় শিক্ষিত আর কেউ কুশিক্ষায় শিক্ষিত। চাচা, দেখউক্কা, আমি মেম্বার, আমারে রাস্তাঘাটে অপমান করছে। অখন যুদি আমার ওয়ার্ডর কেউরে করে, তখন আমরা কই যাইমু? অখন কিতা করা যায় চাচা কউক্কা? পয়লা নম্বরে অইলো আগে তারে তার ক্ষমতা থাকিন বাদ দিতে অইবো। বুঝছো নি? ক্ষমতা থাকি বাদ দিমু কিলা চাচা? ও, হে তো 5 বছর লাগি একজন ইউনিয়ন চেয়ারম্যান অইছে, সবে ভোট দিয়া চেয়ারম্যান বানাইছে, তে তারে কিলা লামাইবা? হুনো, আমি এক খবর পাইছি, তারে যেরা ক্ষমতাত আনছে, যেরা চেয়ারম্যান বানাইছে, এরার বিরোধিতাত হে লাগি গেছে। অখন এরা চান না হে আর চেয়ারম্যান থাকউক, হে যুদি আর চেয়ারম্যান থাকে, তে কিন্তু এরা ফাঁসি যার গিয়া। ওহো, তে তো আর ঠিক আছে, বারে বন ফুরে, তাইন তো আর তে এমনেউ লামি যিবা। তে অখন আমরার নিরাপত্তা কিলা অইবো? তে অখান কউক্কা, আমরা যে রাস্তাঘাটে, আমরা তো নিরাপত্তা নাইও, আমরার মা বইন ভাতিজিরও নিরাপত্তা নাই অখন। কিতা আর করমু? অখন হুনো, রাস্তাঘাটে হে যখন আমরারে দেখবো, হে আমরার লগে খারাপ ভাষা ব্যবহার করার আগে আমরা তারে আগে কইলিমু উঠিয়া, "কিতারে মুরাদ টাকলা, কিওর চেয়ারম্যান সাব?" আর তারে কইতাম। মুরাদ টাকলা? ই কিতা কইন চাচা? তার নাম তো মুরাদ নায়, তার নাম তেরা মিয়া, আর তার মাথাত তো টাক নায়। জি অয়, জি অয় চাচা, আপনে ঠিক কথা কইছইন। ইতানে মুরাদ টাকলা ডাকমু কিলা? একটা কথা আছে না নি, গোয়াল কইলে গুড় ছেতে, বাদে যুদি কুনু সমস্যা অয়? কুনু অসুবিধা অইতো না। মুরাদ নামে কেউরে ছোট করর না, আর টাকলা মানে টাকরেও কুনু ব্যঙ্গ করর না। মুরাদ টাকলা মানে অইলো মুরদ থাকলে। বুঝছো নি কিতা কইছি? আচ্ছা, ইগু তুমরারে আমি পরে ভাঙ্গিয়া কইরাম। আচ্ছা, মীর জাফর কেনে ডাকে কও চাইন? অউ যে বেইমানি করছে সিরাজউদ্দৌলার লগে। এখন থাকিন আমার কথা, আমি যে মুখর ভাষা খারাপ করবো, যে ভাষারে বিকৃত করবো, আমি তারে ডাকমু মুরাদ টাকলা। ও চাচা, এবলা বুঝছি, যেগিয়ে মুখর ভাষা খারাপ করবো, অগুরে দেখলে কইমু মুরাদ টাকলা। ওই দিদার, যেগিয়ে বেইমানি করে, ইগুরে কয় মির্জাফর। আর যেগিয়ে মুখর ভাষা খারাপ করবো, তারে কইমু মুরাদ টাকলা। বুঝছো নি অখন? চাচায় আরো কিছু জিনিস ইন্টারনেট ঘাটাইয়া বার করছি, তুমরারে বুঝাইয়া কইলে তুমরা এমনেউ বুঝবায়। ইন্টারনেট ঘাটাইয়া কিতা পাইছইন চাচা? আমি ইন্টারনেট ঘাটাইয়া একটা পেজ পাইছি, যেটা করা অইছে 2012 সালর 18 নভেম্বর, এবং এই পেজটার নাম দেওয়া অইছে মুরাদ টাকলা। মুরাদ টাকলা? এই পেজর কাম কিতা চাচা? এই পেজর কাম অইলো গিয়া, যারা বাংলা ভাষারে বিকৃত করিয়া লেখালেখি করে, অউ পেজর মাধ্যমে তার প্রতিবাদ করে এবং এরারে মুরাদ টাকলা ডাকা অয়। ও, তে ঠিক আছে চাচা, আমরাও প্রতিবাদ। হায় রে হায়। ক্ষমতা পাওয়ার পরে মানষরে মানুষ কইছি না, অপব্যবহার করছি, এমন খারাপ খারাপ ব্যবহার করছি, বুঝছো নি? অখন আমারে তো চেয়ারম্যান থাকি বরখাস্ত করিলাইলো। চেয়ারম্যানি গেল, ক্ষমতাও গেল, সবতা গেল। হাজাইতো না নি, কি ব্যবহারটা করছি, এরে বাপ রে বাপ। মানুষরে মানুষ কইছি না, একবারে মুখর ভাষা, বউয়ে পর্যন্ত আমারে দেখতো পারছে না, বুঝছো নি? অত দেশো থাকবার দিত নায়। গেলাম কানাডা, হিকানো ঢুকবার দিল না। অখন যেউ আমারে দেখে, কয় মুরাদ টাকলা।